मैं स्पष्ट रईता इला के प्रभुत् वैखर मेरे गमन रईत चटी वाल अरगोसपे ढी बारडर मीद सल्ले चंपी एड वंद याब मंदिर रैत चंपी इला तीरा चट वापस प्रभुत्म के प्रभुत्म बीजेपी प्रभुत्म अंत डुलम प्रभुत्मी एंत मोसकार प्रभुत्म यह प्रभुत् केन्द्र मंत्री कावचु इक उड़े वाल पार्टी अद्यक्ष चाल दरिद्र प्रजन कंफ्यूज माटाड़ता वील वैखर मे पोन केन्द्र मंत्रेमो आने इंकोट माटाड़ा ने बोचन मोहन आ तरवा एमएलए मंत्री एंपील डेलीगेशन अधिकार बृंदम चीफ सेक्रेटरी नायकत्व आ तरवा मल्ल रम्मी आयन डेट प्रकार आड़ तुम पद मंदिर एंपील अंदर कल मल्ल इंतमंदा मेम पन ले वेरे पन अटाड़ा इदा राष्ट्र प्रभुत्म तरफ राष्ट्र रैत तरफ व्यवसाय शाख मंत्री आयन तो इंको मुगर मंत्री पद मंदिर एंपील पालस वस्ते रईतकदा मंचो चढ़ बतकाले कदा पेंचनमे पन वेरे पन अटाड़ा केन्द्र मंत्री पन लेकड़ा पद मंदिर एंपील नलगर मंत्री चीफ सेक्रेटरी अग्रिकल्चर सेक्रेटरी फाइनेंस सेक्रेटरी पच्ची अबद्धाल नोर दिखते पच्ची एंत दुर्मार्गमेंटे स्टन अतर पोदन रामचरण अड़कें लटर इतना इपूर पट अंत शाटिट चूपे शाटिट चूपेड़ा नी मेदड़ चूपेड़ा भाई गल गंटवादाड़ता मैं पैरोकाल कड़ता मे राष्ट्र प्रभुत्में अरे मोतम ल मोखमीदी करेक्टे उ अरवे रूम लक्षल एकर वरी मे रिपोर्ट लेदा शाटिट चूपेड़ा इंतना के प्रभुत्मा मल्ल मेन दीकन तरह करेक्टे याबे एम लक्षल अरवे आर वेल एकर मल्ल उठा करेक्टी ए करेक्ट व्यवहार असल रैत जीवता चलगाड़े पद्धति और राष्ट्र प्रभुत् व्यवहार पद्धतना के प्रभुत्व इदेना व्यवहार गोलमाल राजकीरा इला चाला चीप बिहेव माटाड़ता प्रजान गंदरगोलपरची माटाड़ता डेफिनेट रैत मुंस्तर भी 100 शात इंदवलनाट चपाली बाधे इतना रैत पंतर वीडियो एम गति एम पड़ता पापन कष्ट पट वस्तु ने मुन चपना यासंग मैं रईत बंद बेफिकर उपा रैत मेमन करंट इतना नीलिस्ना पटना मंच इतना अंदना नाचरक इतना किशन रेडी मुखा नाशरक विना इंडिया मोतम कल विनल पीडी ऐक्ट दिखे गवर्नमेंट गवर्नमेंट नो अदर स्टेट इन इंडिया इप्ड सीजन अरेस्टा दादा 78 मंदिर पीडी ऐक्ट पीडी ऐक्ट पास चेयमेंटे 7 वील कौन कुछ ढील मतलब नेम बोई तिगी अब रविशंकर प्रसाद उड़े समझाई इधर रैत आत्महत्या चचिपोन पट विड़ता पाप नम्मी या खाता हताशल रैतल समझाई केन्द्र ला मंत्री की मंत्री की आ मंत्री की अब पास चटी बीजेपी पालन दाक को प्रति रंग में मच्छुक मैं को विधा मी आहार दान बाध्यता आहार भद्रता विषय बाध्यता पट पड़ते रैत संक्षेम पड़को इंतजार अब चपार इंका उल्टा मेरे माटतारा मेके सीधा पाइंट एनकना भद्र इंत प्राब्लम असल तेलंगा एक्व धा पड़ती देश में हय्यस्ट पड़ती कं मंडी चिल्लर बाध केन्द्रापे तेव लेक दम लेक रैतल पंता कोई नोर लेक
అక్కడ మిమ్మల్ని ఎవడు పట్టుకోరు మిమ్మల్ని ఈనా తీనంగా ఉత్తర్వులు దేగవుడు దేకడు వెళ్ళారు ఆ కేంద్రమే ఆ బాధ్యత నిర్వర్తించాలి ఆ ప్రాసెస్ లో ఒక 30000 కోట్లు 40000 కోట్లు 50000 కోట్లు పొను లక్ష కోట్లు నష్టమొస్తే కేంద్రం భరించాలి ఇది సిలర్ కోట్లు కాదు కదా నాకు అర్థం కాదు ఆ ప్రాసెస్ లో ఒకవేళ ఏదైనా కొంత స్టాప్ గ్యాప్ అరేంజ్మెంట్ లో కొద్ది గ్యాప్ వస్తే కేంద్రం షుడ్ బేర్ దట్ ఆ బాధ్యత నుంచి తప్పుకుంటూ ఆ సామాజిక బాధ్యత నుంచి తప్పుకుంటూ మీరు నేపాల్ ని చాలా దిక్కుమాలినతనంగా చాలా ఘోరంగా ఊరాది ఘోరంగా రాష్ట్రాల మీద నెట్టేసేటువంటి ఒక దరిద్రం కొట్టు ప్రయత్నం జరుగుతా ఉంది ఇంత నీచమైనటువంటి కేంద్ర ప్రభుత్వాన్ని ఇదివరకైతే నేను చూడలేదు బహుశా భవిష్యత్తులో చూస్తామని కూడా అనుకోలేదు ఇంత దిగజారినటువంటి కేంద్రం ఒక అన్ని నోరు తెరిస్తే పచ్చి అవధాలు నోరు తెరిస్తే అంత డుల్ముల్ రాజకీయం గందరగోళ పరిస్థితులు ఏది స్ట్రేట్ గా చెప్పకపోవడం ఇదేం తరహా రాజకీయం అండి నాకు అర్థం కాదు ఇది ఇదేం పద్ధతి ఈ ప్రజలను రైతులను కన్ఫ్యూజ్ చేయడమా ఇది ఏంది ఇప్పుడు వెరసి ధాన్యం సేకరణ విషయంలో ఇలా మంత్రివర్గంలో దాదాపు 3-4 గంటల పైన చాలా సుదీర్ఘంగా చర్చ చేస్తాం ఇప్పుడు తేలుతున్నది ఏంది ఇక్కడ సింపుల్ విషయం మొన్న పోయినప్పుడు మేము అడిగినాం చాలా స్పష్టంగా యాసంగిలో మేము ఇచ్చిందే తీసుకోలేదు తీసుకుంటామని ఇక్కడ ఎఫ్సిఐ మేనేజర్ రాసిస్తాడు ఆయన రాసిచ్చిన లెటర్ మంత్రికి చూపించి నేనే స్వయంగా చూపించిన ఇవి ఆయన రాసిచ్చిండా ఈ పరిస్థితి నా ముందే ఆయన ఏమంటాడు ఆయన సస్పెండ్ చేస్తా నువ్వు సస్పెండ్ చేస్తావు సస్తావు రాసిచ్చిండు కాబట్టి మేము నీకు జోకినం బియ్యము దాన్ని డబ్బు తీసుకోవాలంటే ఇవ్వాలంటే మేము తీసుకోమంటాం ఎందుకు తీసుకోవాలంటే మేము బాయిల్డ్ రైస్ తీసుకోం ఉప్పుడు బియ్యం తీసుకోం మరి తీసుకోకపోతే నేను కొన్న రైతులకు డబ్బులు ఇచ్చినా మరి అప్పుడు ఏం చేయాలి నేను ఎటు పోవాలా అంటే దానికి సమాధానం చెప్పాడు అప్పుడు ఏమంటాడు మెడ మీద కత్తి పెట్టి మనం మీకు ఇచ్చిన లెటర్స్ ఉంది మీ దగ్గర భవిష్యత్తులో మేము పారా బాయిల్డ్ రైస్ ఇయ్యము అని మీరు అండర్టేకింగ్ ఇస్తే అది తీసుకుంటాం పోయిన యాసంగిలు ఇచ్చింది లేకపోతే తీసుకోండి అంటే అధికారులకు చెప్పిన నేను రాసేయండి మరి తప్పదు కదా మరి ఏం చేస్తాం మనం వాళ్ళు రాసిచ్చింది మెడ మీద కత్తి పెట్టి రాయించుకున్నది కేంద్రం నువ్వు రాసి ఇస్తేనే తీసుకుంటా లేకపోతే తీసుకోండి 25 లక్షల టన్ల బియ్యం మీద పడితే లేకపోతే మనం ఆల్రెడీ కొన్నాం ప్రొక్యూర్మెంట్ చేసినాం మిల్స్లో ఉంది రైతులకు డబ్బులు పే చేసినాం చాలా వాల్యూ హై వాల్యూ ఉంటుంది మరి అప్పుడు ఏం చేయాలి రాష్ట్ర ప్రభుత్వం ఏం చేయాలి ఆర్థిక స్థితి కూడా అంత ఉండదు కదా రాష్ట్ర ప్రభుత్వం ఉండే కదా సో అది ఆ విధంగా రాయించుకున్నారు తర్వాత మేము పోయినప్పుడు కూడా నేను స్వయంగా వెళ్ళినప్పుడు కూడా ఆయన చాలా స్పష్టంగా చెప్పింది కేంద్ర మంత్రి నాకు మేము బాయిల్డ్ రైస్ ఒక గింజ కూడా తీసుకోము ఇక్కడ వస్తున్నది ఏంది రెండు విషయాలు అడిగినండి సరేనా మరి రారాయి తీసుకుంటావు కదా అది ఎంత తీసుకుంటావు సంవత్సరానికి కోటాయి సంవత్సరానికి ఒకసారి కోటా ఇచ్చేసి మేము ఇంత తీసుకుంటామంటే మేము పండించి ఇస్తాం నీకు మా రైతులకు చెప్తాం అది మేము చెప్పాం తర్వాత వర్షాకాలం నువ్వు 40 లక్షలకు ఇచ్చినవు 40 లక్షలు కాదు మా దగ్గర 62 లక్షలలో ఎకరాలు సాగు చేసినాం ఎక్కువ వస్తుంది కనీసం 90 లక్షలను నువ్వు తీసుకోవాలంటే దాన్ని ఎన్హాన్స్ చేయమంటే దాన్ని ఎన్హాన్స్ చెయ్యం నేను పోయినా నాతో పాటు మినిస్టర్లు వచ్చిండ్రు ఆఫీసర్లు వచ్చిండ్రు ఎంపీలు వచ్చిండ్రు దానికి కూడా మేము సమాధానం చెప్పాం ఈ విధంగా అటు వర్షకాలం దానికే టార్గెట్ దిక్కులేదు మళ్ళీ యాసంగిలో ఏంటంటే డెఫినెట్గా తెలంగాణ పంట పండుతుందంటే అది నూక ఎక్కువైతుంది తెలంగాణలో ఉండే వాతావరణ పరిస్థితులను బట్టి కోతలు వచ్చేది మార్చి లాస్ట్ వీక్ తర్వాతనే వస్తాయి కాబట్టి ఖచ్చితంగా 35 డిగ్రీలు ఎండ దాటి ఉంటుంది